Saten Chibai Mizan Zan Lai Fang Akhan Lelung Tuni Media Larbi Big Paul Associated Press AP News Le Na Reuters Paul USA Today Fox News Le CNN Chun BBC Ti Paul Joe Bidenin Ane Zawi US President Somli Le Paruknak Tiin Nasataki Tang Than Asi Zawronga Kanni Khalkhan 46President of United States of America Joe Biden tiin kan rak post vei news dang dang puan dan hi abangolawi mizan khala khan officially puan mi asiri lauti kha kan simtel mangin kazumi hi anma election committee in officially antlang than mi asiri lau asinan hi toki tui kan simzau mi media tum tak tak poll antar lang na ka chun Biden in anei churuanga khativeki tlang thanan si anma ramsung mi pi khalin na satakin anlomi tirauri hin atirauri khanan lomi tam tak tor le seng rauri khitikin anpung khomo chiam chawi kanni khale kan run puan na khasi ane rauri si ti khan officialin tlang than a umri lo ตูขลาหินต่างท่านจูเอาอมริลาวิตูเตียงอ่ะหิมีกันหูเวกิน Associated Press Reuters USA Today Fox News จน CNN ดิพอลเลยลงกลุ่นปีคลิรินสันมีมีเดีย BBC พอลขลาหิติหินจันฮิเลสอมสริงะนักดิงะจันฮิเลสอมสริเลปักวาอังะเจ้าติกะออฟฟิเชียลสิลาวมันเซลานาสตุกิอันต่างท่านนักคสีSinan hina hin conservative media kan tile aswal loading Breitbart News hin Joe Biden chu atling ri lo official in atling ri lo mi pile media in atling vekin an puang men mi si ti khan ati tuizinga kan zau tlang hnik pei a Biden in ne nak achau ri lo mi zan kan ram na zil hei khat le som thum hronga khan CNN MSNBC NBS le AP News BBCFox News USA Today Polin Biden in Pennsylvania ne na achau ti in an puang churuanga Democrat lam le liberal tam pi in an lung a oi na sai an khir an zuang chinmi lakhla Biden in ane ngai ngai ti roti lung oi pi khal tam pi kan rak chiao khami kha tuik athok na ki karun simmi kha si news rinsan mi le news pi chang chang Polin khati an run ti tika kan rak post ve na kha siSinan Biden hin ane ngai ngai ri lau ane ri lau ti afeng nak bik chu leitlun ram hruai tu zau manin lungoi pi nak an kwat ri lau America President Bill Clinton asi leve ten lungoi pi nak aswak chup chau theu asi kha American long silawin leitlun ram kipi President pakhat khat an tlin tika ramdang President pakhat khatin lungoi pi nak cha an kwat theu UK Prime Minister Johnson long in lungoi pi nak silawinBiden in ane ati. Federal Election Commission kalin Pennsylvania telin ne tabik state pakua ne nak apom pi ri lau. Tu hiveki Joe Biden in ane ti antlang than mi hichu tuilan khua pi sin an rak rom han chia mi si. Thamle conservative lamin July August lami sin an rak rel chia zau. Pula Biden an sang ter dingi zate pra lain atan ring ring. Mail-in ballot tam pi an cha dingมิเลียนงาไล่ดองตูอุ้มเหล่าอันเจมริโลกนักอันติเจงเปงดิ่งจนเนนักอันปวงดิ่งตีฮีอันรักเรลเจริงริงมีสิฮิตีอันตีดิ่งทูอันเรลลายะพรวยกายอกนักทูอุ้มเจในเหล่าทุพันตีอินมีเดียอินอันติดหุ่ยเทรดเจอร์เล่เฟซบุ๊กลำตาจนอันหล่นสักนะสาตูมันฮิตลูกินเต็ดตีเอวิเดนซ์ตัมปีลิเบอรัลเมเดียโพลจนเอวิเดนซ์อุ้มเหล่าทำในเหล่าเบสเลสพรวยกายอกนักทูทำในเรารวยกายกนักทู misleading อันตีหลายเท่าเท่ากอดินอะไรเละไกจูทำจนอ่ะเฟซบุ๊กอ่ะคริโลกนักอ่ะนัสตะกินกันเนตินงานนี้ไรเราเตะ 1.3 million นอันไลอันเนตีซุ่มตู้ฮีอันมันเรานัสาเฮตี liberal media เรกคติอันพวนเวเตนทำมินทุสุอตัวงาลิอาจจะนักดึงอัลฮาตกหลายอติทำจนเสียงอ่ะโซจูไบเดนเละอารวลปีมีเดียโพลหินเฮตีอันบอมเจียมเจ้าทุเด็กพอร์สวกอันดูเหล่าอสิฮิ
กดทูเฟเรราไลอาศีมิชกันเลจูร์เจคละเชียร์ซาลเรราไลอาศีซีโมลีกัลวอตโทจุนกันเอรารีอาทีเพนซิลเวเนียอีริพับลิกันสเนตเฮาตูเจสการ์เนตีคาลินสุพรีมกอดในเดือนมกราคมนี้ถุมจานลำนาจีปฐุมนุยวอตจูอารันเตเรดดิ้งอินทูอเปนานเพนซิลเวเนียเซคเรตารีออฟสเตทบอกาดีอินอาทูนดูเลวฮิฮิเรดฮันเลวมีริซัลอาศีอาทีทามินพาร์ซันนอลลอเยอร์เลนิวยอร์กเมเยอร์ฮุนโรดีไกเลนีคาลินเพรสคอนเฟรนซ์อตัวงาลิวอตดิกเลวท้องจรกกันติเฟลฮันสุงจูอาจมฟรีเลวอาทีอเมริกาคอปีตัมปีอาวอดดิกดีลินมีปีอันปุ่งคอมเร็วฮิลายาทำหัวตู้บูสสงกวยสินเจฟบูสจุนไบเดนลุงโอปีนักอัตรงสวกไบเดนีวายส์ประธานดิ่งกัมลาแฮร์ริสจุนนัดวนกันทอกหัดดิ่งอตีอาริโซนาอีคอนเกรสแมนเอ็มพีโกซาร์คาลินอันสเตย์วอตสิอาดานารินเฮลดิ่งอัตมตุกรัวอินเวสติเกชันซิงซอยดิ่งอินอังเงินตู้ฮิวอตสิอาดิ่งท้องราทองอุ้มไหลไบเดนินท้องสมถุมลงอินอตานทั้งจอร์เจียคละคอมพิวเตอร์ซอฟต์แวร์รองะถ้ามีวอดท้องขัดจูไบเดนสังอาทอนอปังอันตีฮิเวกรินเหลอุ้มฮีกันที่กุลวนเรียตาอุ้มตีสิมิชคณะจุนถ้ามีงามีเล่ไบเดนงามีอัดแหงออกปังรองะถ้ามีวอดท้องรกอสุนมีหุ่นสัวอสิค่ะอามักนักจูไบเดนิงามีถ้ามาอัทอนอดาเหล่าขัดสิฮีซอฟต์แวร์ฮีสเตทสมทุมเลปัญญาอันหังสับใบวิสคอนซินะวอตเซียนนัดวันตู้ประคัดวอตอติเซียไทยอสีรวงอาจิงจอยไลอสีเกมไอคิรดานาจุนรีพับลิกันโปลินอันดินปีไรเลาเตสุงอาลีกัลฟีรังมิเลียนซอมรกแรงเลาอันโถคอมจุรวงอาฮีดาวกนาฮีอะไรเดอรีดิงดิกนาคิเราอะไรจุนทำฮียูเอสเพรสิเดนอสีเปจูซูมาอุมไม้ซุมดานเมนอสีทำรังทัดจำเปริอูดาวกนักจูเจโฮวาตาซีตินทามิเฟกเอดไวเซอร์รินนากิการฮวยตู้โพลฮวยแกนจุนอังอันทำดูดอตตู้ชินมิปีโพลคัลไดเตอุมินทัชจำนักทอนอาเจมเตียงทีรุซีทุลักนักเบรดบัตนิวส์จอห์นัลเจทำทีมนิวส์แม็กซ์เดอะเฟเดอรัลลิสทุลักอุมดานจูคติคัสซียังลำมาสิคาเลทุดิกอารมณ์สวกจึงเกาดิ่งอะไรล่ะนะตัวหลานาเลยลงตัวนี้มีเดียโพลจาวินทูกันรักปวนเมียดิกเหล่านักอาอุ้มมีขัลอินรักเทียมสักดิงะกันเหล่าดีดูสิรักง่ายตัวนั้นซาเทตุนักกันลงโอ้ย
Sampai jumpa.